އިންސާނާ އަންހެންމީހާގެ އިއްޒަތާ ޝަރަފާ ކަރާމަތަށްޓަކާ އަންހެންމީހާ ދަތުރުކުރާ ކަމުގަ ވާނަމަ، އޭނާ ކާރީގަ އޭނާގެ ހަށިފާރަވެރިޔަކު ހުރު ބެހެއްޓުމަށް ﷲ ވަނީ އަމުރު ކުރައްވާފަ. މިއަދު ބުނަނީ މިނިވަންކަމޭ. އަޅުގަނޑުމެން މި ދަތުރު ކުރާއިރު އަޅުގަނޑުމެން އަމިއްލަ ބޭނުންތާކަށް ދާން ބޭނުން ބަޔަކަށް ދޫކޮށްލަން ޖެހޭނެ. އަޅުގަނޑު ދިޔަން އެއްފަހަރަކު މި ރާއްޖޭގެ ބައްދަލުވުމެއް އިންސާނީ މި އަންހެނުންގެ ހައްގުތަކާ ބެހޭ ގޮތުން. ދެން މި ވާހަކަ އަޅުގަނޑު ދެންނެވީ އަންހެނުންގެ ކަރާމަތަށްޓަކައި ﷲ ތަޢާލާ އަންހެނުންނާއެއްކޮށް ދަތުރު ކުރާއިރުގަ އޭނާގެ ގާތްތިމާގެ މީހުން ތެރެއިން މީހަކު ދިޔުމަށް އަމުރު ކުރާފަ. އެތާ އިން ބޭފުޅަކު ވިދާޅުވީ، އަޅުގަނޑު މިތިބީ ވަރަށް ގިނަ ބައިނަލްއަޤްވާމީ މުއާހަދާތަކެއްގަ ސޮއިކޮށްގެން. ދުނިޔޭގެ އިންޓަނޭޝަނަލް ބޮޑެތި މުއާހަދާތައް. ދިވެހިރާއްޖޭ ގާނޫނު އަސާސީގަސް ބުނެފަ އެބައޮތޭ އަންހެން ދަތުރު ކުރުމުގެ ހައްގަކީ ހުރިހާ މީހުންނަށް ލިބިފައިވާ ހައްގެކޭ. ކޮންމެ މީހަކަސް ދަތުރު ކުރެވޭނެ. އެހެންވެ މިހާރު ގާނޫނު އަސާސީއާ އިންޓަނޭޝަނަލް ބައިނަލްއަޤްވާމީ ވަލު ގާނޫނު އަޅުގަނޑު މި ކިޔާ ގާނޫނު އިސްލާމީ ޝަރީއަތަށްވުރެ މާ މަތިވެރި އެއްޗެއް ކަމަށް އޭނަ ހެދީ. އަޅުގަނޑު ދެންނެވީ ދަންނަވަންހޭ ވާހަކައެއް. ތިޔަ ވިދާޅުވާ ގާނޫނު އަސާސީއާ ތިޔަ ވިދާޅުވާ ބައިނަލްއަޤްވާމީ ލޯއަށްވުރެ މާ ކުރީގަ އަހަރެމެން އުފައްދެވި، އަހަރެމެން ހެއްދެވި ވެރިރަސްކަލާނގެއާއެކު އަހަރެމެން މުއާހަދާގަ ސޮއިކޮށްގެން މިތިބީ. އެއާ ޚިލާފު ނުވާކަށް. އެހެންވީމަ އިންސާނާ އަންހެންމީހާގެ އަބުރާ އިއްޒަތް ޝަރަފު އެއީ އޭނާ ދަތުރު ކުރާއިރު އޭނާ އެއްކޮށް އޭނާ ގާތްތިމާ މީހަކު ދިޔުން. އޭނާ ހިމާޔަތް ކުރުމަށްޓަކާ. އަޅުގަނޑަށް ފެންނަ މިއަދުވެސް އަޅުގަނޑު ލޮލުން ދެކުނު މަންޒަރުތައް މި ދަތުރުފަތުރު ކުރާ ބޯޓު ފަހަރުގަ ބައެއް ރަށްރަށުން އެބައާދޭ ދެ ދުވަހު ބޯޓު މަތީ. އަންހެން ކުއްޖަކު އެކަނި ބޯޓަށް އަރުވަނީ އޭގަ އެތިބޭ ހަމަ އަޅުގަނޑުމެން ބަލަމާ ހިނގައި މިނިކާވަގުން. ބަކަރި ތަކެއް ބޯޓަށް ލާފަ ދެން މިނިކާވަގު ބޯޓަށް ލީމަ ކިހިނެއްތޯ ވާނީ؟ މިނިކާވަގުގެ ވިސްނުމަކަށް އަބަދުވެސް ވާނެ ކޮންމެސް ގޮތަކުން ބަކައްޓެއް ޖަހާގަނެވޭތޯ. އެކަމް ބަކައްޓަށް މި ހީވަނީ އެމީހުން އެތިބީ ހެވިފަ. މިނިކާވަގު ދަތް ފެނުނީމަ ހީވަނީ ހިނިއައިސް. ހިނިއައިސް ނޫނޭ އެރީ. އެއީ އަދާވާތްތެރިކަމަށް އަޅުގަނޑުމެންނަށް އެއްވެސް ކަހަލަ ވިސްނުމެއް ނުހުރޭ. ދަރިފުޅު ބޯޓަށްލާ ފޮނުވާލަންވީ. އެ ހިސާބުން އެކަމަކު އަގުބޮޑު މުދަލެއްލާ ފައިސާ ފޮނުވަންޏާ އޭނަ އުނދަގޫވާނެ. ފައިސާ އެއްލޭނެ މަގުމައްޗަކަށް ނުނެރޭ. އެއްޗެއް ފޮރުވާ ތިޖޫރީގަ ހުންނަ. ފައިސާ ހިމާޔަތްކުރަން ފައިސާ ތިޖޫރީގަ ކެމެރާ ބަހައްޓާފަ، ގާޑު ބަހައްޓާފަ، އަންހެން މީހާ ހިމާޔަތްކުރަން މަގުމައްޗަށް އެއްލާލެ. ކޮންކަހަލަ ހިމާޔަތެއް؟ އަގުބޮޑެތި އެއްޗިހި ހުންނާނެ ފޮރުވާފައެއްނު. އެކަމަކު އަންހެން މީހާ މަގުމައްޗަށް އެއްލާލެ ވޭނެ ހިމާޔަތްކުރަން. ރުފިޔާ ފައިސާ ނުކެރޭ މަގުމައްޗަށް ނެރެ އުކާ ބަހައްޓާ. ވާޖަހާގެ ފަސްތާގެ މޮޑި މަގުމައްޗަށް ދަމާކަށް ނުކެރޭ. އެކަމަ އަންހެން މީހާ ދަމަން މަގުމަތީގަސް އެއްލާލަން. އެކަމަ އެއީ ކަރާމަތް. އަންހެން މީހާސް ބުނި ތިމަންނަގެ ޝަރަފާ އިއްޒަތޭ ކަރާމަތޭ. އަޅުގަނޑުމެން ދެކުނީ އަޅުގަނޑު ކުރި ދަތުރެއްގެ އެއްފަހަރަކު ކާރިދު ކަނޑު ހުރަސް ކުރި ދުވަހު ވަރަށް ގަދަ ދުވަހެއް އެއީ. އަޅުގަނޑުމެން އަންހެނަކު އެރި ކުޑަކުޑަ ކުއްޖަކު ގޮވައިގެން ލޯންޗު. އަޅުގަނޑުމެން މިހެން ވާހަކަ ދައްކަން ޖެހޭ ބައެއް ފަހަރަށް ބައެއް ކަންކަން ބަލާލަން ވެސް ޖެހޭ ކިހިނެއް ކަންތައް ހިނގާ. އަޅުގަނޑުމެން ބަލަހައްޓަން ކިހިނެއްތޯ ވަނީ. އެކަނިމާ އެކަނި އެރި އަންހެނެއް އޭނަގެ ބަލަހައްޓާނެ އެއްވެސް މީހަކު ނެތް. އޭނަގެ ކުޑަކުޑަ ދަރިއަކު ހުރި އައިސް އިށީނީ ކުރީ ސީޓުގަ. ދެން ލޯންޗަށް އެރީ ތަންކޮޅެއް ރޮކް، މިހާރުގެ އިބާރާތުން ތަންކޮޅެއް ރޮކްކޮށް ތިބި ތިން ޒުވާން ފިރިހެން ކުދިން. އެމީހުން އައިސް ބަލާލާފަ އެއްކަލަ އަންހެން ކުއްޖާ ކާރި އަހާލާފަ އިށީންނަން ހެވާ އިށީނީ ކާރި. ލޯންޗުގެ ސީޓު ޖެހިގެން. ކަނޑުގަދަ ވެއްޖެ. ކުއްޖާ ބަލާދޭނެ ބަޔަކު ބޭނުން ވެއްޖެ. އެންމެ ފަހުން އަންހެން މީހާ ދެމުނީ. އޭނަ ފެން ޖައްސާ ހޮޑުލީމަ އެހެން ކަމަށް ކުރުން ހިލޭ ފިރިހެނުން އަތްމައްޗަށް ތިމާގެ އަނބިމީހާ ދެމުނީ. لا حول ولا قوة إلا بالله. އަޅުގަނޑުމެން އައިރު އަޅުގަނޑު ދެކުނީ މާލޭގެ ޖެޓީ ޖެއްސިއިރު ފިރިމީހާ ކަންނޭނގެ ބަލާ ކާރުގަ އައިއްސަ ހުރީ. ބަލަ ޓެކްސީ ގުޅީމަ ކާރު ވެސް އަންނާނެ ގެޔަށް ދާން. ގޭގަ އޮންނަ މާ ރީއްޗެއް. އޭނަ ކާރިދު ކަނޑު ހުރަސްކޮށްފަ މާލެއަށް އަންހެނަކަށް ކީއްވެގެންތޯ ޖެޓީން އޭނަ ގެޔަށް ނުދެވެންވީ؟ ކާރު މާ ފަސޭހައިން އަންނާނެ. ކާރުގަ މާ އަމާން ވާނެ. ކާރުގަ ބަލާ އައިއްސަ ހުރީ. އަޅުގަނޑު ކުރިމަތީ ހިނގާދިޔަ މަންޒަރުތައް. މިހިރީ ކަންތައް ދިމާވާ ގޮތް. އެތައް ބައިވަރު މަތިންދާ ބޯޓު ވާހަކަވެސް ދައްކާ. އެތައް ބައިވަރު ހާދިސާތަކެއް އެބަހުރި. އަޅުގަނޑު ތެރޭ ބުނަނީ އަންހެނުން ގޮވައިގެން ގޮސް ޑިޕާޗާ އަންހެން މީހާ ލާފަ އަނެއްކޮޅުން ބައްޕަ އެރައިވަލް ބަލާ އެބަހުއްޓޭ. ކޮބާ މައްސަލައެއް؟ މި ޕާސްޕޯޓުގަ އިމިގްރޭޝަން ތައްގަނޑު ޖަހާ ބޭރުވި ކަމަށް ބޯޓަކަށް ނުފުރު. އެއްދުވަސް ހޮޓަލަކަށް. އަންހެނުންނާ ފިރިހެނުންނާ ހޮޓަލަކަށް. ކޮބާ އެރައިވަލް، ކޮބާ ޑިޕާޗާ؟ މި އެމީހުން އެތާ ތިބިއްޔޭ. އަންހެން މީހާއޭ ފިރިހެނުންނާ އެއް ހޮޓަލުން އަނެއް ހޮޓަލުން އެއްތަނުން އަނެއްތަނުން މިހެން މިއުޅެނީ. ހަމަ އެއްކަލަ މިނިކާވަގު ބުޅޭ. އެ ސޮރުމެން އެމީހުން މަސައްކަތް ކުރޭ ޖަހާގަތުމަށްޓަކާ. އަންހެން މީހާގެ އިއްޒަތާ ޝަރަފާ އަބުރު ރައްކާ ކުރެވޭނީ އޭނަ ހިމާޔަތްކުރުމަށްޓަކާ އަބަދު ވިސްނަން. ބައްލަވާ. އަޅުގަނޑުމެން ދުނިޔަވީ ކަންތައްތަކަށް ސަމާލުކަން ދޭއިރު އަޅުގަނޑު ދަންނަވާ ވާހަކައެއް މީ. ގޭގެ ގަހެއްގަ ޖަނބުރޯދެއް އަޅާފިޔާމު، އަނބެއް އަޅާފިޔާމު، އޭގެ ވާފައްސަން ޑަގަނާލާގެން ފައިގަ ވާ ބައްދާން ކޮންމެ ރެއަކު އަނބޮށް ވާ ޖައްސާތީ، މި ޖަނބުރޯދު ކާފާނެތީ. އަންހެން ކުއްޖާ ސައިކަލް ފަހަތުގަ ބޭރަށް ދާއިރު އެއީ މައްސަލައެއް ނޫން. އެ ކުއްޖާގެ ފަހަތުން ވާލާ އެއްޗެހި އެނބުރޭއިރު އެއީކީ މައްސަލައެއް ނޫން. ބަލަ އަނބު، އަނެއް ވާ އެއްޗެއް ޖެއްސީމަ ކިހިނެއްތޯ ހަދަނީ؟ ވަސް ދުވީމަސް ޖައްސަ. އެހެން ވަސް ދުއްވާގެން ގޯނިލާ ނިވާކޮށް، އެހެން ނޫންތޯ؟ ނުދައްކަން ކޯއްޗެއްކަން ނޭނގި. ނާންގާ އެގޮތަށް މި ހިމާޔަތް ކުރަން. އެހެންވީމަ، މި އަނބުގަހުގަ އަނބު އެޅީމަ، ޖަނބުރޯދުގަ ޖަނބު އެޅީމަ، ޖަނބުރޯދު އެޅީމަ، އެ ވާފައްސަށް މަސައްކަތް ނުކުރާ މީހަކަށް ހަމަ އެންމެ އަނބެއްވެސް ނުލިބޭނެ، އެންމެ ޖަނބުރޯދުވެސް ނުލިބޭނެ. ރަނގަޅުން ސަލާމަތުން އެއްޗެއް ލިބުނިޔާ ލިބޭނީ އެއްބުރި ވާކާކުން އެއްޗެއް. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ އެހެން ނޫންތޯ؟ މިއަދު ބައެއް މިދެންނެވިހެން ހަމަ އެއްކަލަ މަގުމައްޗަށް ނިކުމެ އުޅޭ ކުދިންނަކީ ގިނަ ފަހަރަށް ހަމަ ހޮވަން ޖެހޭ ކުދިން. ދެން އަޅުގަނޑުމެން ތެރޭ ދަރިފުޅު މި ޖެހެނީ ހޮވަން މަގުމަތި ގަސްދޮރުން. ހޮވާއިރު އޭގެ އެއްބުރި ކާފަ މި ހުންނަ. ދެން އެއްބުރި ކާފަ ހުރި މީހަކު، ފިރިހެން ކުއްޖާސް އެއްބުރި ކާފަ، އަންހެން ކުއްޖާސް އެއްބުރި ކާފަ. ދެން ވާ ދައްޖާ ވަކި އަޅާފަ ދެން ގޮސް އާއިލާ ބިނާ ކުރީމަ ދަރިފުޅުވެސް މަގުމަތިން ހޮވަން ޖެހޭނެ. އަޢޫޛު ބިއްލާހި މިނައް ޝައިޠާނި. މީ އަޅުގަނޑުމެން ދިރިއުޅުން ހުރި. އިއްޒަތާ އަބުރާ ޝަރަފް އެނގޭނީ އެމީހެއް ޤަދަރު އެމީހަކަށް އެނގިގެން. ތިމާޔަކީ އެގޮތަށް ވިކި މަގުމައްޗަށް ނިކުމެ އުޅޭ މީހަކަށްވުރެ މާ މަތިވެރި މީހެއްކަން އޭނަ ދަނެގެން. ހަމަ އެހެން އަންހެން މީހާގެ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހުގަ މީހަކު ދެންނެވި، އެކަލޭގެފާނު މިހެން ޙަދީޘް ކުރެއްވީމަ، އަންހެނުން މަޙްރަމަކާ ދަތުރު ނުކުރާށޭ ޙަދީޘް ކުރެއްވީމަ، ދެންނެވި ﷲ ރަސޫލާ ތިމަންނަ މީނަ އޭނަ ހަނގުރާމައިގެ ކަލޭފާނާ އެއްކޮށް ދާން ނަން ނޯޓުކޮށްފައޭ އޮންނާނީ. ތިމަންނަގެ އަންހެނުން ޙައްޖަށް ދާށޭ އުޅެނީ. ޙަދީޘް ކުރެއްވި، اذهب فاحجج مع امرأتك. ޖިހާދު ދޫކޮށްލާފަ އަންހެން މީހާގެ ޙައްޖަށް ދާށޭ ޙަދީޘް ކުރެއްވި. އަންހެން މީހާގެ އިއްޒަތާ، އަންހެން މީހާގެ ޝަރަފް، އަންހެން މީހާގެ ކަރާމަތް.